এখনো হাসেনা ম্যাডাম পাশ করলে রাশিয়ায় আর ভারত খুশি অইযায়, আর খালেদা ম্যাডাম পাশ করলে আমেরিকা খুশি অইযায়। ই দুইওটা কাফিরর দেশ তো আমার কুন্তাউ নায়। এরলাগি যত চুরে চুরি করছে, কুনুদিন পেপারো দিছে, বরং তার বউরে কইয়া যায় না। বউরে কইয়া যায়, যদি কেউ মরে খুজায়, তুমি কইও গেছি আমি গোয়ালাবাজার চা খাইবার দায়, আড্ডা দিবার দায়। আর গেছে কুন জাগায়? চুরি করার দায়। যেমনে ছেলেরা গিয়া শাপলা গাছর গুটা শালুকর মাঝে আত উঠায়, শাপলা ফুলে পাতারিয়া কয়, "আমার হার্ট অ্যাটাক করলায়, আমি আর বাঁচতাম নায়।" আল নূর ইসলামিক টিভি, আহলে সুন্নত ওয়াল জামাতের মুক্তির পথ। হাজিরিনে কেরাম, আল্লাহ পাক তাবারাকা ওয়া তাআলায় ফরমাইরা, "ফামান যাকারানি হুয়া মুতিউল লি।" যে কেউ আমি আল্লাহর জিকির করার চায়, আমারে মানার মতো তার মনে চায়, অবশ্যই এই মানুষটা আমার কথা শুনা মাত্র আমার বাধ্য হইয়া যায়, হুকুম তামিল করিলায়, নবীর আদর্শরে গলার মালা বানায়। এমন ব্যক্তি দুনিয়াত যারে পাওয়া যায়, আমার আল্লায় ফরমায়, "ফাহাক্কা আলাইয়া আন আযকুরাহু মিন্নি বিমাগফিরাতি।" আমি আল্লাহর উপর অপরিহার্য হইয়া যায়, জমিনো ক্ষমা না করা পর্যন্ত আমি তার পিছনে আজরাইল পাঠাইতাম না। ওমান যাকারানি ওয়া হুয়া বিআসিন, যে কেউ আমার নাম নিল, আমারে স্মরণ করলো, আবার উল্টা উল্টা কাম করলো, জানে আল্লাহ আছে, সুদো টেকা দিলাইছে, জানে আল্লাহ আছে, পরার জমিন জুরে দখল করিলিছে, জানে আল্লাহ আছে, মানুষ জানে মাইরে ফালাইছে, জানে আল্লাহ আছে, ঘুষ খাইয়া বিচার করছে, জানে আল্লাহ আছে, পরার ফুড়ির বদনাম গাইয়া নয়টা বিয়া নষ্ট করছে। এমন পাপী যে আছে, আমার আল্লাহ তার ব্যাপারে বলছে, "ফাহাক্কা আলাইয়া আন আযকুরাহু বিমাকাতিন।" আমি আল্লাহর উপর অপরিহার্য হইয়া যায়, তারে মরার আগে বেইজ্জত না কইরা আমি তারে মরতে দিতাম না। শুনলাম চাচা গোয়ালাবাজার হোটেলো বইয়া চা খাইরায়, চার কাপ জাগাত জইলো, চাচা মারা গেলায়, ও কিলা মারলায়, আমরা বুঝ গইম্য নায়। ও কিলা মরলায়, বিমাকাতিন, কাফলে সুফলে জাতিলিছে, দয়া উঠি গেছে, আজরাইল পাষাণ অইছে, আল্লায় কানে কানে কইয়া দিছে, ওর সাথে আমার লেনদেন নাই, এই আজরাইল তারে যেলা পারো ওলা মারবায়। আজরাইলে গুসা কইরা যেমনে এক থাবা মারছে, এক ঝাপটায় হকল শরীলর তার ছিড়িয়া পালায়। ডাক্তার তুকাইয়া কুন্তা পায় না, কয় হার্ট অ্যাটাক অইয়া যায়। হার্ট মানি অন্তর, অ্যাটাক মানি ধরা। হার্ট অ্যাটাক ইটা রোগ নি বা? ইটা রোগ নায়। তুকাইয়া কুন্তা পায় না, কিতা কইতো? অউ কর হার্ট অ্যাটাক অইগেছে। হার্ট অ্যাটাক অইছে নি? আজরাইলে থাবা মারি হকল তার ছিড়া ফালাইছে। শাপলা ফুল, ফল, থাকে পাতা পানির উপরে। শাপলা ফল, ফুল, পাতা পানির উপরে, আর গুটা তার ফেকের নিচে না পানির তলে। যেমনে ছেলেরা গিয়া শাপলা গাছর গুটা শালুকর মাঝে আত উঠায়, শাপলা ফুলে পাতারিয়া কয়, "আমার হার্ট অ্যাটাক করলায়, আমি আর বাঁচতাম নায়।" কিতা করছে? গুটাত আত দিলাইছে। হাছা না নি বা? ও যারা হার্ট অ্যাটাক অয়, কলিমা পড়ার বিষয় নয়, হঠাৎ মউত ভালো নয়, তওবা করার সময় নয়। আজরাইল পাষাণ অইয়া যায়, আল্লায় দয়া উঠাইলায়। অউ আজরাইলর ঝাপটা খাইয়া চার জাগাত চার অইয়া যায়, খাইবার সময় নাই, ডান দিকে বাম দিকে চাইবার সময় নাই, এক ঝাপটায় হকল তার ছিড়িয়া ফালায়। ওয়ান্নাজিআতি গারকা, ওয়ান্নাশিতাতি নাশতা। ডুবুরি ফেরেস্তা আছে, ইতা কইতা পারতায় নায়, অইলে মানতে অইবায়। শরীলর রন্ধ্রে রন্ধ্রে, শিরায় উপশিরায় চাপাইয়া যেমনে দলা করিলায়, তখন কই যাইবায়, কই ঠিকানা পাইবায়? এরলাগি হুজুরে ফরমাইরা, হুব্বিবা ইলাইয়া মিনাদ দুনিয়া সালাস। দুনিয়ার মাঝে আমি নবীয়ে তিনটা আমলর মাঝে মজা পাই, ইলা মজা আর কুনু কামর মাঝে আমার নাই। সুবহানাল্লাহ। পয়লা মজা অইলো তিব, তিবর বাংলা অইলো আতর। হুজুরর হাদিসর ব্যাখ্যার মাঝে আতর নাই, তিবুন শব্দর অর্থ বাংলা আতর, সুঘ্রাণ। হুজুরর হাদিসর ব্যাখ্যার মাঝে সুকাম, সুনাম, সুঘ্রাণ, এই অর্থ দাঁড়ায়। তুমি আমার উম্মত অইবায়, সুনামের মালিক অইবায়, দুর্নাম তুমি করতায় পারতায় নায়। তুমি আমার উম্মত অইবায়, নেক কাম করতা অইবায়, গুনার কাম ছাড়তা অইবায়, নাইলে তুমি আমার উম্মত নায়, আমি তুমার নবী নায়। পরিষ্কার ভাষায় তুমি জানবায়। মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। আল্লায় ফরমায়, মুহাম্মদ রাসূলুল্লাহর পক্ষ অইতে যা কিছু পাওয়া যায় সাদরে গ্রহণ করো। আল্লাহর নবী যা কিছু নিষেধ দিয়েছে চিরতরে বর্জন করো। এটার নাম অইলো ইসলাম। ইসলাম কিতা বা? লা ইকরাহা ফিদ্দীন, কাদ তাবায়্যানার রুশদু মিনাল গাই, ফামান ইয়াকফুর বিত্তাগুত ওয়া ইউমিন বিল্লাহ ফাকাদ ইস্তামসাকা বিল উরওয়াতিল উসকা লা ইনফিসামা লাহা, ওয়াল্লাহু সামিউন আলিম। ধর্মর ভিতরে জোর জবরদস্তি কিছু নাই, ন্যায় অন্যায় ভালো মন্দ পরিষ্কার দেখা যায়। চুরে চুরি করে জানে ইটা পাপ, ফিরে ফিরাকি করে জানে ইটা মাফ। হাদিসর ব্যাপার নাই, কোরআনর দরকার নাই। এরলাগি যত চুরে চুরি করছে, কুনুদিন পেপারো দিছে? বরং তার বউরে কইয়া যায় না, বউরে কইয়া যায়, "যদি কেউ মরে খুজায়, তুমি কইও গেছি আমি গোয়ালা বাজার চা খাইবার দায়, আড্ডা দিবার দায়।" আর গেছে কুন জাগায়? চুরি করার দায়। যেদিন ধরা খায়, বউয়ে কয়, "ছি, ছি, ছি, কিতা কইছলায় আর কিতা করলায়?" বুলে, "গো বইন, ইতা কইয়া লাভ অইতো না, ইতা কইবার বিষয় না।" দুনিয়ার দুই কাম লুকাইয়া অয়। চুরে চুরি করে লুকাইয়া, তার বউরে কয় না, ফিরেও ফিরাকি লুকাইয়া করে, তার বউয়ে জানে না। হঠাৎ বউয়ে দেখে স্বামী বিছনাত নাই, তুমি কই গেলায়? এখন কারেন্টর চুইচ লাগাইয়া দেখে বেটায় তাজ্জুদ পড়িলায়। কয়, "অতা কররায়?" বুলে, "অয় গো বইন, অতা করি, ইতা কইবার বিষয় নায়।" ও মাইনষে কইন, খোদার ঢুল ফিরিস্তায় বাজায়, আল্লার ঢুল একটা আছে না কিতা? না, এর অর্থ অইলো যে যে কাম করবায়, তার ফলাফল একদিন পাইবায়। ও নবীয়ে ফরমাইছইন, "ইশ মা ইশতা ফাইন্নাকা মাইয়িতুন।" এ আমার উম্মত, তুমার মন যেমন চায় তেমন তুমি দুনিয়া করবায়, আমি তুমারে অভিযোগ করতাম নায়। তবে মনে রাখিও রে আমার উম্মত, তুমি একদিন মরিয়া যাইবায়, মরণের পরে কবরর ঘরে কারে আপন বলিয়া পাওয়া যায়, জমিনো থাকতে তুমি তার সন্ধান করবায়। দুই জিনিসে মানুষ হাশরর মাঠো বাঁচবায়, একটা অইলো সং, আর একটা অইলো রং। আল মারউ মা মান আহাব্বা, যে যারে ভালা পায়, তারে লইয়া তার হাশর অইয়া যায়। ও দুনিয়াত থাকতে ভালোবাসার মাইনষরে গছবায়। ও যে যারে মায়া করবায়, তার মায়ার মাঝে আপনে হাশরর মাঠো গিয়া উঠবায়, ইটা এমনে নায়। ও দুনিয়ার মাইনষরে, সঙ্গে মাইনষরে বউত তা করিলায়। লুহার ক্ষমতা নাই যে জলর মাঝে ভাসবায়। যেমনে দুই তক্তার ভিতরে হামাই যায়, লুহার আর কুনু চিন্তা আছে নি? কয়, "না, আমি বেটা কম নায়, কে আমারে ডুবাইতায়? দুইও বায় আমার তক্তা আছে।" আছে নি বা? ও সঙ্গে দেখো কিতা করে। ও মানষে কয়, "সঙ্গ গুণে লুহা জলে ভাসে।" লুহা জলো ভাসার ক্ষমতা আছে নি বা? দা, ইটা লুহা। 5 মিনিট কামারে যুদি আগ্নির ভিতরে হারায়, পরে পারবায় নি দা কইয়া দিতায়? দায় কইবো, "রে, রে, সাবধান, সাবধান, আত জ্বলিয়া মরবায়। আমি অনে দা নায়। ও 5 মিনিটে আমারে চেষ্টা করছে, তুমার জানা নায়।" হাছা না নি বা? অউ যে বেটায় ওয়াজ করলো, কয়, "ব্যক্তি বিশ্বাস করতাম নায়, শাহজালাল যাইতাম নায়, ফুলতলি চিনতাম, আবু হানিফা মানতাম নায়।" ইতার নু মাথাত দুষ করছে, ইতার মাথার মাঝে শয়তানর পেশাব ছাড়া আর কুন্তা নায়। দেখো কিতা মাতে, আর কিতা মাততো। খালার ঘর সাব জমিনো নাই। তো এক বেটার বাড়ি আনোজানো। ছাতকের গাঁওর নাম আনোজানি। ছাতকর গ্রামর নাম আনিজানি। আর আমরা বাংলা ভাষায় ডাকি আনোজানো। গাঁওর নাম আনিজানি। আর ডাকি আমরা আনোজানো। খালার ঘর সাবে কইলা, "বাড়ি কানো?" বলে, "চাচা আনোজানো।" বলে, "কলিমা নি জানো?" কুনানোর কথা কুনানো আনো। অউ অতা কারবার আমরার দেশর মাঝে। অতা মূল্যায়ন আমরার দেশর মাঝে। কিতা মাততো আর কিতা মাতে কইতে পারে নি বা? আমরা বাঙালির স্বভাব, যেখান লাগ পায় না, অখান আতায়, আর যেখান খাওয়া যায় না, অখান খাওয়া যায়। জীবন গেল পীর ফকির মানিয়া, জীবন গেল ইমাম স্বীকার করিয়া। 1400 বছর বাদে কুন বেইমানে তুরা ইকটা হিকাইলো? তুরা মজহব মানো না, মসলক বুঝো না, অলি আল্লাহ মানো না, তে তুরারে কেউ মানবো নি বা? মাতো না। ইলা মানুষ যুদি পাওয়া যায়, তারে লগে লগে ওয়াজা দরকার নাই, বুলে, "ভাতিজা চাইও বেজার অইবায়, তুমারে না মারলে আমার সাধ মিটতো নায়।" বুলে, "কেনে বেটা মারতায়?" বুলে, "তুমি নু কইলায়, তুমি ব্যক্তি বিশ্বাস করো না, কুরআন হাদিস ছাড়ো না, আমিও কুরআন হাদিস পারি না।" বুলে, "তুমার লাখান ব্যক্তিরে না মারিয়া পারি না। এক থাবা খাইলে কইবো, 'ওয়াজ ঠিক নায় রে, তুমার মারা ঠিক আছে।'" তুমি কারে মারছো? ব্যক্তিরে। আছে নি বা? আমি ব্যক্তিরে মারলাম, তোর লাখান ব্যক্তিরে মারা দরকার। যেলা সালাম ওলা আলেক, যেলা সুয়াল ওলা জুয়াব। অউ নবীয়ে ফরমাইরা, "عش ما عشت فإنك ميت।" এ আমার উম্মত, তুমার মনে যেলা চায় ওলা জীবন ধারণ করবায়, আমি নবীয়ে তুমারে আটকা দিতাম নায়। তবে তুমি মনে রাখিও রে গুলাম, তুমি তো অবশ্যই একদিন মারা যাইবায়। মরণের পরে কবরর ঘরে আপন বলিয়া যারে পাওয়া যায়, জমিনো থাকতে তুমি যেতে হবে তার ঠিকানায়। মরণের পরে নবী নবী কইয়া ডাকলে আমি তুমার জবাব দিতাম নায়। জমিনো থাকতে যদি তুমারে আমার তরিকার ভিতরে না পাওয়া যায়। وأحبب من شئت فإنك مفارقه। তুমার মনে যারে চায় তারে লইয়া ঘুমাইবায়, আমি কুন্তা মাততাম নায়। তবে এ যারে মায়া করবায় তারে একদিন জমিনো থইয়া শূন্য হাতে সাদা কাপড় পইরা কবরো যাইবায়। সেই জাগার মাঝে আপন দরদি বন্ধু কারে মিলাইবায়, জমিনো থাকতে তুমি তার সন্ধান করবায়। واعمل ما شئت فإنك تجزى به। তুমার মনে যেলা কর্ম চায় ওলা করতায় পারবায়, আমি কুনু আপত্তি আনতাম নায়। তবে মনে রাখিও তুমি, হাশরের মহামিলন মেলায় দুনিয়াত যে কাজ কইরা যাইরায়, কলঙ্কের মালা বানাইয়া কোটি কোটি জনতার সামনে সেদিন তুমি উঠতায় অইবায়। এই দিন যদি আমার সুপারিশ তুমার পক্ষে না পাওয়া যায়, তুমি ধ্বংস অইযিবায়। জমিনো থাকতে তুমি আমার সুন্নত তরিকার ভিতরে হামাইয়া জীবন চালাইবায়, তখন তুমি যে ঘাটো আটকা পড়বায়, আমি নবী শাফিউল মুজনিবিন হিসাবে তুমার পক্ষে হাশরর মাঠো আমারে সুপারিশ নিবা। তাইলে নবী, তানর কথায় কাজে মিল আছে, ভিতরে বাইরে ঠিক আছে। আমরার ভিতরে বাইরে ঠিক নায়, কথায় কাজে এক নায়। আমরা মুসলমান একটা, মুসলমানি আরোটা। আছে না নি বা? আমরা নামর মুসলমান, মুসলমানি আমরার আছে নি? না। অউ তো ফ্রান্সর কুলাঙ্গারে, আমরা 100 কোটি মুসলমান থাকা সত্ত্বে আমার নবীর ব্যঙ্গচিত্র করিলা কিতার দায়? আমরার যত মন্ত্রী, এমপি এরা কেউ আমরার নায়। নায় তো হুঙ্কার দিতো আছিল বাঘের ন্যায়। এই কিসের আপোষ? তোদের সাথে ক্রুসেড সৃষ্টি করলাম, জিহাদ ঘোষণা করলাম। ইলা কুনু মন্ত্রীয়ে কইছে নি? না। ই দেশটা সব সময় দুই মেরুই দেখা যায়, আমার মেরুর কেউ নাই। আমি ছোট আছলাম, আমি পৌরো পড়তাম সংগ্রামর সময়, বিনা পরীক্ষায় পাস কইরা পাঠশালাত উঠলাম, পরীক্ষা নাই। তো স্যারে, স্কুল আমার, প্রাইমারি স্কুল আমার বাড়ির, চাচা আমার চেয়ারম্যান সভাপতিও। স্যারে হিকাইয়া দিছে, "পিডিপি তোর ডিফাডিফি বাংলা চলে না, মুসলিম লীগের ধোঁকাবাজি হাতে লইও না।" স্যারে লেখিয়া হিকাইছে, আমরা হিকছি। অতা হিকিয়া বাড়িত গিয়া উঠছি। চাচা কইন, "এই এদিকে আয়, ইতা কই পাইলে?" বুলে, "স্যারে হিকাইয়া দিছইন।" বুলে, "কুন স্যারে?" বুলে, "অমুক স্যারে।" গর্দা লইয়া গেছইন স্যাররে মারবার দায়। স্যার যে ভাগিয়া গেছে আর স্কুলো আইছেও না। 3 মাস বাদে লাগছে যুদ্ধ। অউ দেখো, পিডিপি তোর ডিফাডিফি বাংলা চলে না, আর মুসলিম লীগের ধোঁকাবাজি হাতে নিও না। ই স্যার আওয়ামী লীগর পক্ষে, হিকাইয়া দিরা আমরারে। অউ আরো বউত ইনো আছে। তো অখান কইরাম, এরপরে নির্বাচন আরম্ভ অইলো, শুরু অইলো, নৌকার পার্টি যারা যারা লুকাইয়া তারা, আর মুসলিম যারা বড় গলায় তারা, ভাঙ্গা মাইক লইয়া মুসলিম লীগে কয়, "রুশ ভারতের দালালরা হুঁশিয়ার সাবধান।" ইটা কার স্লোগান? মুসলিম লীগর। এই মুরব্বি অকল আছইন নি, আমার বয়সর মানুষ। রুশ ভারতের দালালরা হুঁশিয়ার সাবধান। অউ এরা কারা স্লোগান দেয়? মুসলিম লীগ যারা করে। আর আওয়ামী লীগ যারা করে, এরা কয়, "আমেরিকার দালালরা হুঁশিয়ার সাবধান।" হউদিন বুঝলাম, আমরার দেশ আমরার আতো নাই। এখনো হাসিনা ম্যাডাম পাস করলে রাশিয়ায় আর ভারত খুশি অইযায়, আর খালেদা ম্যাডাম পাস করলে আমেরিকা খুশি অইযায়। ই দুইওটা কাফিরর দেশ তো আমার কুন্তাও নায়। মাতরা। ই দুইওটা কাফিরর দেশ, আমার কুন্তা নাই। ইতা সৃষ্টি অইছে জমিন খাইবার দায়। ইতা নয় আনিবা। ইতা বিলাস বেসনে গা ভাসাইলে আমার ধর্ম থাকতো না।